हमर लखीमपुर जिला समिति के सभापति डांगरिया বৃক্ষরোপণ করতে 5 जून उपलक्षे। आज সদৌ आदिवासी छात्र संस्था लखीमपुर जिला समिति के तरफ से हमने विश्व परिवेश दिवसটা उदযাপন कराते। हालांकि हमने आदिवासी জনগোষ্ঠীটা একটা মানে জল জীবন জঙ্গলকে সঙ্গে জড়িত থাকা একটা জনগোষ্ঠী লাগে। গছ পুলি একটা লাগাই দিলে অকল নাই হইল, ওকের মানে ডাঙর দীঘল হোৱালৈকে ওকের যোনটা দায়িত্ব, ওগুলা দায়িত্ব हमरे গ্রহণ করে লাগে। তো ওগুলা দায়িত্ব আমি গ্রহণ নাই করি। যেহেতু আজ 5 জুন লাগে বিশ্ব পরিবেশ দিবস, আর যে कि हमीन लगी आदिवासी और आदिवासी सब जल जमीन जंगल से जुड़ल आदिम है कि हमीन और अपन परिवेश के सफा करके रखे और काफ़ी ज़रूरी है और घास गछनी लगाते रहे जरूरी है, ताकि हमीन के जो fresh nature oxygen हमीन पाबोई। ओकर चलते गाछ के कम काटबा और ज़्यादा गाछ गछनी रोपे लगे है ना हमारे। तो आज विश्व परिवेश दिवस लगे 5 जून लगे और हमीन आई हमीन के रासा भवन में सफाई अभियान। पूरा भवन सफाई अभियान चला। हमीन के रास्ता भवन में आई और এখন फिलहाल हमीन গাছ পুলি রোপণ করবই আর রাঙানদী আঞ্চলিকের সেক্রেটারি শিমলু গাছ পুলি ধারে এখন রপল যায় আর এদিকে পটল जाता है, এদিকে বগড়ি পুলি, ওদিকে আম্বা পুলি। আমার লখিমপুর জেলা সমিতির সভাপতি ডাঙরিয়া বৃক্ষরোপণ করতে 5 জুন উপলক্ষে আর সাথে সহযোগিতা আমিনকার জেলা সমিতিকার সম্পাদক আমাকে ডেভিড মালি ডাঙরিয়া, আমিনকার যেটা লখিমপুর জেলা কার্যালয়কের আগদিকে বৃক্ষরোপণ চালাচ্ছে। আমাকে বৃক্ষরোপণ চালাতে হয় আগে পুলি নয়। গাবা পুলি কমকে সব লাগাতেন। পাড়া আঞ্চলিকের সম্পাদক আর আমিনকার নু ভাই গাছ পুলি রোপণ। কা গাছ পুলি রোপলা এটা খোঁজবই। আমিনকার রঙানদী আঞ্চলিকের সভাপতি আহে, সাথে সাথ বহুমরা আঞ্চলিকের भी বিষয়ববীয়া সবাই। তো বিশ্ব পরিবেশ দিবস লেগে দুই এখার মন্তব্য রাখে খাतिर অনুরোধ জানাতে। आज সদৌ आदिवासी छात्र संस्था लखीमपुर जिला समिति के तरफ से हमने विश्व परिवेश दिवसটা उदযাপন कराते। हालांकि हमने आदिवासी জনগোষ্ঠীটা একটা মানে জল জীবন জঙ্গলকে সঙ্গে জড়িত থাকা একটা জনগোষ্ঠী লাগে। আর ও জনগোষ্ঠীকে হিসাব हमने এটাই জানি যে प्रकृति से और गछ गछनी से ऑक्सीजन नहीं होला हमने जिया नहीं रहती। सो हमने प्रकृति के पूजा करी और ओकर प्रकृति के बजाय रखे के खातिर हमने গছ পুলি যেটা রোপণ কাৰ্যসূচীটা ইতিমধ্যে আমি সমাপন কৰিছোঁ। বিশ্ব परिवेश दिवस लगे। तो विश्व परिवेश दिवस उपलक्ष्य माने सब हमार देश में, देश से लेके हमार राज्य आसाम राज्य में भी माने लाख लाख গছ পুলি রোপায়ণ করেন আজকের দিন में। लेकिन दुख কথা লাগে যে এই লাখ লাখ গছ পুলি রোপায়ণ করার পাছে মিশে আজকের ডেট में দেখে গেলে 10-15 হাজার গছ পুলি भी চাগে জিয়াই নাই রহে, কারণ আমি সংরক্ষণ নাই করি। লোকের যোনটা দায়িত্ব পালন করে লাগে, মানে গছ পুলি একটা লাগাই দিলে অকল নাই হইল, ওকের মানে ডাঙর দীঘল হোৱালৈকে ওকের যোনটা দায়িত্ব, ওগুলা দায়িত্ব हमरे গ্রহণ করে লাগে। তো ওগুলা দায়িত্ব আমি গ্রহণ নাই করি। তো আমার উদ্দেশ্য কি যে আমি একটা গছ পুলি লাগাই কোন সোশ্যাল মিডিয়াকে জৰিয়তে মানে প্ৰচাৰ করে লাগে আর নিজকে সমাজকে একটা ভাল ব্যক্তি হিসাবে মানে কেক প্রমাণ করে লাগে, ওটা আমার মেন একটা উদ্দেশ্য লাগে। তো যোন দিন আমার মানে এই মানসিকতাগিলা মানে সলনি হয়, এইসবকে আমি বাদ দেবো, মানসিকতাগিলাকে আমি বাদ দেবো, ওদিন আমার মেন উদ্দেশ্য যোনটা বিশ্ব পৰিৱেশ দিৱসের যোনটা মেন উদ্দেশ্য, ওটা সফল একটা রূপ দেই। আর মই সবকে বিনতি করম যে আজকের দিনটা বিশ্ব পৰিৱেশ দিবস দিনটা আমি মানে তোহরে রোরমেন দুই তিনটা গছ পুলি নাই লাগালেও একটাই গছ পুলি লাগাও, লেকিন ওকের যোনটা দায়িত্ব ডাঙর দীঘল হোৱালৈকে মানে ওকের যোনটা দায়িত্ব ওগুলাকে গ্রহণ করে লাগে, মই রোর মনকে বিনতি কারো।